އެކުވެރިންނޭ! ޖަޒުބާތުގަ ޖެހިގެން ކުރެވޭ މިފަދަ ފާފަތަކާ މެދުވެސް ވިސްނާލަމާ. ދީން ދޫކޮށްލާފަ ހުރި މުރުތައްދެއްގެ ވީޑިއޯ ޝެއާކުރަމުން، ހިތުގަ ހުރިއްޔާ ހުރި ނުބައި އެއްޗެއް ގޮވާފަ ކުރިޔަސް، ނުވަތަ ނަސޭހަތްދީފަ ނޫނީ ދީނަށް ގޮވާލާފަ ލިޔުނަސް، ހަގީގަތުގަ އަހަރެމެންނަށް އެ ކޮށްދެވެނީ އިތުރަށް އޭނާ އިޝްތިހާރު. އޭނާ ދީނަށް ޖެހި ހަޖޫ ޝެއާކޮށް، އަހަރެމެންގެ އެކުވެރިންނަށް އެ ފޯރުކޮށްދެވެނީ އޭނަ ދޭން ބޭނުންވި ހީލަތްތެރި މެސެޖު. އެއީ އަހަރެމެންނަށް ކުރެވޭ ފާފައެއް. ހަމަ އެފަދައިން އައުރަ ނިވާނުކޮށް ހުރި އަންހެނެއްގެ ފޮޓޯ ޝެއާކުރަމުން، ނަރަކާގެ ދަރޭ، ﷲ އަށް ބިރުވެތިވާށޭ ލިޔުނަސް، ހަގީގަތުގަ އަހަރެމެންނަށް އެ ވެވެނީ އޭނާގެ އޮރިޔާން ފެތުރުމަށް އެހީއެއް. އަހަރެމެން ޝެއާކުރި އެ ފޮޓޯ ނުވަތަ ވީޑިއޯ ހިމެނޭ ޕޯސްޓު ފެންނަ ކޮންމެ މީހަކަށް ވެސް އޭނާގެ އޮރިޔާން އެ ފެންނަނީ އަހަރެމެންގެ ސަބަބުން. އެއީ ވެސް ކުރެވޭ ފާފައެއް. އަދި ހަމަ އެހެންމެ ޢިބުރަތްތެރި އާޓިކަލްއެއް ނޫނީ ޕޯސްޓެއް ހަދާއިރުވެސް، ނިވާނުވެ ތިބޭ އަންހެނުންގެ ފޮޓޯ ލާއިރު ވިސްނާލާ. އެއީ ގޫގުލްއުން ނެގި ފޮޓޯއެކޭ ބައެއް މީހުން ބުނެލާ. އެކުވެރިންނޭ! އެނގޭ ހެއްޔޭ؟ ގޫގުލްގަ އެ ފޮޓޯ އިނަކަސް އަހަރެމެންނަށް އެކަމުގެ ފާފައެއް ނުލިބޭނެ. އެކަމަކު އެ ފޮޓޯ އަހަރެމެން ބޭނުންކޮށް އާޓިކަލް ނުވަތަ ޕޯސްޓުގަ ހިމެނުމުން، އޭނާގެ އޮރިޔާން އިތުރު ބަޔަކަށް ފެނުމަށް އެ މަގުފަހިވަނީ އަހަރެމެންގެ ސަބަބުން. ފެންނަ ކޮންމެ މީހަކަށް އެ ފެންނަނީ އަހަރެމެންގެ ސަބަބުން. ސުބްޙާނަﷲ. އެއީ ވެސް ކުރެވޭ ފާފައެއް. އެކުވެރިންނޭ! އެއިން ކޮންމެ ޕޯސްޓަކަށް، ވީޑިއޯއަކަށް ލިބޭ ކޮންމެ ވިއުސްއަކަށް، އަދި ކޮންމެ ޝެއާއަކަށް އަހަރެމެންނަށް ފާފަ ލިބުން އެދެމު ހެއްޔޭ؟ އަސްތަޣްފިރުﷲ. ޣީރަތްތެރިކަން ހިތުގަ ހިނގާ އެއްވެސް މުސްލިމަކު ފާފަވެރިވުމަށް ނޭދޭނެކަން ކަށަވަރު. އެކުވެރިންނޭ! އެފަދަ މަންޒަރުތަކާ އަޑުތައް ޝެއާކުރުން ހުއްޓާލާ. ރައްދެއް ދޭން ބޭނުންނަމަ އިސްލާމް ދީނުގެ އިންތަކުގެ ތެރެއިން ރައްދު ދެއްވާ. ނުބައި ނުލަފާ ފާސިޤުންގެ އަމާޒަކަށް ވާނީ ކޮންމެވެސް ސިފައެއްގަ އެމީހުންގެ ފިކުރު ފެތުރުން. ފޮޓޯތަކާ ވީޑިއޯތައް ގިނަ ބަޔަކަށް ފެންނާނެހެން ދައުރުކުރުވުން. ޖަޒުބާތުގަ ޖެހި އެމީހުންގެ މަކަރުވެރި މަޅީގަ އަހަރެމެން ނުޖެހެމާތޯ؟